이분이 진짜 자연인. 저희는 장작이 없으면 안 됩니다. 엄청난 장작과 이 많은 사람들이 모인 이곳 뭐 하는 곳인가요? 다음 순간 등장한 거대한 화덕, 그리고 그 속에 든 건 다름 아닌 장작구이 통닭인데요. 침샘 자극하는 이 비주얼, 치킨 누룽지 장작구이였어요. 바로 2시간 동안 훈연해낸 통닭이라고요. 기름기 쫙 빠졌어요. 너무 맛있죠. 여기 지금 장작에다가 구워가지고 또 찾아왔어요. 생각나서. 겉은 바삭하고 속은 부드러운 그런 바베큐를 저는 추구하고 있어요. 저는 항상 국내산 맛. 모든 재료는 올 국내산만 고집하고 있다는데요. 여기에 천도에 이르는 참나무 장작불에 2시간 동안 훈연해 주어야만 너릇함이 극대화된 통닭으로 새로 태어난답니다. 천도예요, 천도. 오감 만족. 이 녀석을 만들기 위해서 더욱 바쁘게 돌아간다는 이곳. 이렇게 1차 초벌을 마친 뒤 이어지는 작업. 돌판이 한 1시간 정도까지는 정말 따뜻하거든요. 뜨겁게 달군 볼판에 2차로 구워주면 부드러움의 극치 누룽지 장작구이 통닭 완성이요. 누룽지가. 그야말로 현기증 나는 비주얼. 맛있겠네요. 누룽지 바삭바삭하고 살 엄청 부드럽고 연하고요. 밑반찬도 전부 다 맛있어요. 힘을 주지 않아도 오케이. 부드러운 통닭 먼저 즐긴 뒤 바삭한 누룽지까지 곁들여주면은 극과 극 식감을 한 번에 느낄 수 있다고요. 이게 끝이 아니다. 통닭만 있을 소리. 한국인의 소울푸드 삼겹살을 2시간 훈연한 장작구이 통삼겹 납시오. 겉은 바삭, 속은 수육과 같은 촉촉함이 매력 포인트. 삼겹살하고 뭐 닭하고 가성비도 좋고요. 맛도 있고요. 자, 이렇게 싸서 여기에 어깨춤을 더해주는 달콤살벌 막국수까지 더해주면 배부르게 즐길 수 있는 장작구이 한상 완성입니다.